हेलो फ्रेंड्स, वेलकम टू माय यूट्यूब चैनल। मो यूट्यूब चैनल रे आपण मानकु स्वागत करुछि। फ्रेंड्स, आज आम यही वीडियो रे देखिबा प्रेजेंट, पास्ट एवं फ्यूचर रे तेलुगु सेंटेंस गुडी को किपरि भाव रे व्यवहार करा जाय। एबे देरी न करी वीडियोटी आरंभ करिबा। चलो। मु जाउछि, मु जाउछि। नेनु वेल्तुन्नानु, नेनु वेल्तुन्नानु। मु गोल्ली, मु गोल्ली। नेनु वेल्लानु, नेनु वेल्लानु। मु जिब्बी, मु जिब्बी। नेनु वेल्तानु, नेनु वेल्तानु। मु खाउछि, मु खाउछि। नेनु तिंतुन्नानु, नेनु तिंतुन्नानु। मु खाइली, मु खाइली। नेनु तिन्नानु, नेनु तिन्नानु। मु खाइबी, नेनु तिंटानु, नेनु तिंटानु। मु पढ़ुछि, नेनु चदुवुतुन्नानु, नेनु चदुवुतुन्नानु। मु पढ़िली, नेनु चदुवानु, नेनु चदुवानु। मु पढ़िबी, नेनु चदुवुतानु, नेनु चदुवुतानु। मु करुछि, नेनु చేస్తున్నాను, నేను చేస్తున్నాను। ము కొరిలి, నేను చేశాను, నేను చేశాను। ము కొరిబి, నేను చేస్తాను, నేను చేస్తాను। ము సోచి, నేను పడుకుంటున్నాను, నేను పడుకుంటున్నాను। ము సోయిలి, నేను పడుకున్నాను, నేను పడుకున్నాను। ము సోయిబి, నేను పడుకుంటాను, నేను పడుకుంటాను। ము ఖేళుచి, నేను ఆడుకుంటున్నాను, నేను ఆడుకుంటున్నాను। ము ఖేళిలి, నేను ఆడుకున్నాను, నేను ఆడుకున్నాను। ము ఖేళిబి, నేను ఆడుకుంటాను। ము హొస్సుచి, ము హొస్సుచి। నేను నవ్వుతున్నాను, నేను నవ్వుతున్నాను। ము హొస్సిలి, నేను నవ్వాను, నేను నవ్వాను। ము హొస్సిబి, నేను నవ్వుతాను, నేను నవ్వుతాను। ము లెఖ్ఖుచి, నేను రాస్తున్నాను, నేను రాస్తున్నాను। ము లెఖ్ఖిలి, నేను రాశాను, నేను రాశాను। ము లెఖ్ఖిబి, నేను రాస్తాను, నేను రాస్తాను। ము కందుచి, నేను ఏడుస్తున్నాను, నేను ఏడుస్తున్నాను। ము కందిలి, నేను ఏడిశాను, నేను ఏడిశాను। ము కందిబి, నేను ఏడుస్తాను, నేను ఏడుస్తాను। ము ఉఠ్ఠుచి, నేను లెగుస్తున్నాను, నేను లెగుస్తున్నాను। ము ఉఠ్ఠిలి, నేను లెగ్గిచాను, నేను లెగిచాను। ము ఉఠ్ఠిబి, నేను లెగుస్తాను, నేను లెగుస్తాను। ము గావుచి, నేను పాడుతున్నాను, నేను పాడుతున్నాను। ము గాయిలి, నేను పాడాను, నేను పాడాను। ము గాయిబి, నేను పాడుతాను, నేను పాడుతాను। ము అస్సుచి, నేను వస్తున్నాను, నేను వస్తున్నాను। ము అస్సిలి, నేను వచ్చాను, నేను వచ్చాను। ము అస్సిబి, నేను వస్తాను, నేను వస్తాను। ము దెఖ్ఖుచి, నేను చూస్తున్నాను, నేను చూస్తున్నాను। ము దెఖ్ఖిలి, నేను చూశాను, నేను చూశాను। ము దెఖ్ఖిబి, నేను చూస్తాను, నేను చూస్తాను। ము గాధౌచి, నేను స్నానం చేస్తున్నాను, నేను స్నానం చేస్తున్నాను। ము గాధేలి, నేను స్నానం చేశాను, నేను స్నానం చేశాను। ము గాధేబి, నేను స్నానం చేస్తాను, నేను స్నానం చేస్తాను। ము నచ్చుచి, నేను డ్యాన్స్ చేస్తున్నాను, నేను డ్యాన్స్ చేస్తున్నాను। ము నచ్చిలి, నేను డ్యాన్స్ చేశాను, నేను డ్యాన్స్ చేశాను। ము నచ్చిబి, నేను డ్యాన్స్ చేస్తాను, నేను డ్యాన్స్ చేస్తాను। ము మారుచి, నేను కొడుతున్నాను, నేను కొడుతున్నాను। ము మారిలి, నేను కొట్టాను, నేను కొట్టాను। ము మారిబి, నేను కొడతాను,
నేను కొడతాను. ମୁଁ କାମ କରୁଛି. నేను పని చేస్తున్నాను. నేను పని చేస్తున్నాను. ମୁଁ କାମ କରିଲି. నేను పని చేశాను. నేను పని చేశాను. ମୁଁ କାମ କରିବି. నేను పని చేస్తాను. నేను పని చేస్తాను. ମୁଁ ଭାତ ଖାଉଛି. నేను అన్నం తింటున్నాను. నేను అన్నం తింటున్నాను. ମୁଁ ଭାତ ଖାଇଲି. నేను అన్నం తిన్నాను. నేను అన్నం తిన్నాను. ମୁଁ ଭାତ ଖାଇବି. నేను అన్నం తింటాను. నేను అన్నం తింటాను. ମୁଁ କଥା କରୁଛି. ମୁଁ କଥା କରୁଛି. నేను మాట్లాడుతున్నాను. నేను మాట్లాడుతున్నాను. ମୁଁ କଥା କରିଲି. నేను మాట్లాడను. నేను మాట్లాడను. ମୁଁ କଥା କରିବି. నేను మాట్లాడుతాను. నేను మాట్లాడుతాను. ମୁଁ హోంవర్క్ କରୁଛି. నేను హోంవర్క్ చేస్తున్నాను. నేను హోంవర్క్ చేస్తున్నాను. ମୁଁ హోంవర్క్ କରିଲି. నేను హోంవర్క్ చేశాను. నేను హోంవర్క్ చేశాను. ମୁଁ హోంవర్క్ କରିବି. ମୁଁ హోంవర్క్ କରିବି. నేను హోంవర్క్ చేశాను. నేను హోంవర్క్ చేశాను. ମୁଁ రాంధుచి. నేను వండుతున్నాను. నేను వండుతున్నాను. ମୁଁ రాంధి సారిలి. నేను వండిసాను. నేను వండిసాను. ମୁଁ రాంధిబి. నేను వండుతాను. నేను వండుతాను. ମୁଁ పియూచి. నేను తాగుతున్నాను. నేను తాగుతున్నాను. ମୁଁ పీలి. నేను తాగాను. నేను తాగాను. ମୁଁ పీబి. నేను తాగుతాను. నేను తాగుతాను. ମୁଁ ସେଇଟା କରୁଛି. నేను అది చేస్తున్నాను. నేను అది చేస్తున్నాను. ମୁଁ ସେଇଟା କରିଲି. నేను అది చేశాను. నేను అది చేశాను. ମୁଁ ସେଇଟା କରିବି. నేను అది చేస్తాను. నేను అది చేస్తాను. ମୁଁ మార్కెట్కు ଯାଉଛି. నేను మార్కెట్కి వెళ్తున్నాను. నేను మార్కెట్కి వెళ్తున్నాను. ମୁଁ మార్కెట్ରେ ଅଛି. నేను మార్కెట్లో ఉన్నాను. నేను మార్కెట్లో ఉన్నాను. ମୁଁ మార్కెట్కు ଯିବି. ମୁଁ మార్కెట్కు ଯିବି. నేను మార్కెట్కి వెళ్తాను. నేను మార్కెట్కి వెళ్తాను. ମୁଁ କ'ଣ କରୁଛି? నేను ఏం చేస్తున్నాను. నేను ఏం చేస్తున్నాను. ମୁଁ କ'ଣ କରିଲି? నేను ఏం చేశాను. నేను ఏం చేశాను. ମୁଁ କ'ଣ କରିବି? నేను ఏం చేస్తాను. నేను ఏం చేస్తాను. ମୁଁ రంగోలి పొక్కూచి. నేను రంగోలి వేస్తున్నాను. నేను రంగోలి వేస్తున్నాను. ମୁଁ రంగోలి పొక్కేలి. నేను రంగోలి వేశాను. నేను రంగోలి వేశాను. ମୁଁ రంగోలి పొక్కేబి. నేను రంగోలి వేస్తాను. నేను రంగోలి వేస్తాను. ମୁଁ స్కూల్కు ଯାଉଛି. నేను స్కూల్కి వెళ్తున్నాను. నేను స్కూల్కి వెళ్తున్నాను. ମୁଁ స్కూల్కు ଯିବି. నేను స్కూల్కి వెళ్తాను. నేను స్కూల్కి వెళ్తాను. ମୁଁ ప్రేమ କରୁଛି. నేను ప్రేమిస్తున్నాను. నేను ప్రేమిస్తున్నాను. ମୁଁ ప్రేమ କରିବି. నేను ప్రేమిస్తాను. నేను ప్రేమిస్తాను. ମୁଁ ఫోన్ ଧରିଛି. నేను ఫోన్ పట్టుకోయున్నాను. నేను ఫోన్ పట్టుకోయున్నాను. ମୁଁ ఫోన్ ଧରିଲି. నేను ఫోన్ పట్టుకున్నాను. నేను ఫోన్ పట్టుకున్నాను. ମୁଁ ఆఫీస్ରେ ଅଛି. నేను ఆఫీస్లో ఉన్నాను. నేను ఆఫీస్లో ఉన్నాను. ମୁଁ ఆఫీస్కు గొల్లి. ମୁଁ ఆఫీస్కు గొల్లి. నేను ఆఫీస్కి వెళ్ళాను. నేను ఆఫీస్కి వెళ్ళాను. ମୁଁ ఆఫీస్ ଯିବି. నేను ఆఫీస్కి వెళ్తాను. నేను ఆఫీస్కి వెళ్తాను. ମୁଁ ଜାଣିଛି. ମୁଁ ଜାଣିଛି. నాకు తెలుసు. నాకు తెలుసు. ମୁଁ ଜାଣିଲି. నాకు తెలిసింది. నాకు తెలిసింది. ମୁଁ ଜାଣିବି. నేను తెలుసుకుంటాను. నేను తెలుసుకుంటాను. ମୁଁ ଚେଷ୍ଟା କରୁଛି.
నేను ప్రయత్నిస్తున్నాను. నేను ప్రయత్నిస్తున్నాను. ମୁଁ ଚେଷ୍ଟା କରିବି. నేను ప్రయత్నిస్తాను. నేను ప్రయత్నిస్తాను. ମୋତେ ପସନ୍ଦ ଅଛି. నాకు నచ్చింది. నాకు నచ్చింది. ମୋତେ ପସନ୍ଦ ଥିଲା. నాకు ఇష్టమున్ను. నాకు ఇష్టమున్ను. ମୋର ବିଶ୍ୱାସ ଅଛି. నాకు నమ్మకం ఉంది. నాకు నమ్మకం ఉంది. ମୋର ବିଶ୍ୱାସ ଥିଲା. నాకు నమ్మకమున్ను. నాకు నమ్మకమున్ను.